హలో హాయ్ ఫ్రెండ్స్. ఇవాళ వీడియోలో నేను దగ్గుమందు ఎలా తయారు చేసుకోవాలో చెప్తున్నాను. ఒక ఆనియన్ తీసుకొని సన్నగా తురుముకొని, 1 ఇంచ్ అల్లం తీసుకోవాలి. అల్లం కూడా తురుముకోవాలి. ఒక ఎల్లిగడ్డ రెబ్బ తీసుకోవాలా. ఒక గాజు గ్లాస్ తీసుకొని ఆ గాజు గ్లాస్లో లేయర్గా వేసుకోవాలి. ఒక గాజు గ్లాస్లో లేయర్ లాగా వేసుకొని ఆనియన్, జింజర్ వేసుకొని గార్లిక్ కూడా వేసుకోవాలి. ఈ మిశ్రమంలో 1 స్పూన్ తేనె యాడ్ చేసుకోవాలి. తేనె యాడ్ చేసుకున్నాక మళ్ళీ సేమ్ లేయర్ లాగా ఆనియన్, గార్లిక్, ఇంకా జింజర్, ఉల్లిగడ్డ, ఎల్లిపాయ, అల్లం తురుము 3 వేసుకొని మళ్ళీ ఇంకొక లేయర్ ఫామ్ చేయాలా. అలాగే ఫామ్ చేసిన తర్వాతకి అలా వేసిన తర్వాతకి ఒక మూత పెట్టి క్లోజ్ చేసుకోవాలి. ఒక 2 అవర్స్ తర్వాత దీంట్లో నుండి ఇలా జ్యూసీగా వస్తుంది. దీన్ని మనము 1 డేలో 3 టైమ్స్ పొద్దున, మధ్యాహ్నం, నైట్ వేసుకోవాలి. 2 స్పూన్స్. ఎక్కువగా ఉంటే 3 పూటలు, తక్కువగా ఉంటే 2 పూటలు వేసుకున్నా సరిపోతుంది. 3 డేస్ వేసుకోవాలి. వేసుకుంటే తగ్గిపోతుంది. దీన్ని మనం నైట్ రెడీ చేసుకొని మార్నింగ్ కూడా తాగొచ్చు. ఒక 2 స్పూన్స్ తీసుకుంటే సరిపోతుంది. ఇది ఒక 2 డేస్ వరకు స్టోర్ ఉంటుంది. సర్ది, దగ్గు అన్నది తగ్గిపోతుంది. ఒకసారి వాడి చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. తప్పకుండా బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ స్మార్ట్ నిత్య ఛానల్.